అది మనం వచ్చిన దాన్ని బట్టి ఉండదు. మనకి ఎప్పుడు సిమ్టమ్స్ ముందే ఉంటాయి. కానీ బట్ మనకి గుర్తుపెట్టగలగాలి. ఈవెన్ ఒకసారి డాక్టర్ దగ్గరికి వచ్చినప్పుడు కూడా కొన్నిసార్లు అది మనకు వేరే కారణాలు ఫస్ట్ చూస్తాం యూజువల్‌గా. సో అవి కాకుండా ఇవి లేట్‌గా చూస్తాం. ఒకవేళ మనకు ఎక్స్‌రేలో వాటిలో గుర్తుపట్టేసరికి కొద్ది లేట్ కావచ్చు. సో అట్లా కూడా ఉంటుంది. కానీ బట్ అందుకనే డాక్టర్లు కూడా ఎప్పుడు ఎస్పెషల్లీ మనం హై ప్రివలెంట్ కంట్రీస్ కాబట్టి, హై బర్డెన్ కంట్రీ కాబట్టి మనం ఎర్లీ స్టేజెస్‌లోనే మనము ఈ డిఫరెన్షియల్ డయాగ్నోసిస్ కింద మనము ఈ డిసీజ్‌ని మనం కన్సిడర్ చేస్తే తప్పకుండా మనం ఆ డిసీజ్‌ని మనం గుర్తుపట్టగలుగుతాం. ఎర్లీగా గుర్తుపడతాం. పేషెంట్ తొందరగా రావాల్సి వస్తుంది. సిమ్టమ్స్ చూసుకున్న తర్వాత ఎక్కువ రోజులు డిలే చేయకుండా తొందరగా వెళ్ళి డాక్టర్ గారికి చూపించాల్సి వస్తుంది. డాక్టర్ గారు కూడా ఈ దీంట్లో ఈ ఈ ఈ ట్యూబర్క్లోసిస్ ఉండే ఛాన్సెస్ ఉన్నాయి అని చెప్పి సస్పెక్ట్ చేసి తొందరగా దానికి సంబంధించిన ట్రీట్మెంట్ ఇన్వెస్టిగేషన్స్ చేస్తే సో చాలా శాతం మనము ట్యూబర్క్లోసిస్ని గుర్తుపట్టచ్చు. ఎర్లీ స్టేజ్లో గుర్తుపట్టచ్చు. దగ్గినప్పుడు రక్తం పట్టడానికి ట్యూబర్క్లోసిస్ మనకు కామనెస్ట్ డిజీజ్ అయినా కూడా మనకు వేరే డిజీజ్లో కూడా జనరల్గా మనకు క్యాన్సర్లో కానీ లంగ్ క్యాన్సర్లో కానీ లేకపోతే మనకు బ్రోంకెక్టైసిస్ అని అంటారు. మనకు ఊపిరి నాళాలు ఉంటాయి కదా, ఎయిర్వేస్, అవి కనుక అవి డైలైట్ అయ్యి ఇన్ఫెక్ట్ అయినప్పుడు వాటిలో పర్మనెంట్గా చేంజెస్ వస్తాయి. సో అటువంటి కండిషన్లో కూడా వాళ్ళు దగ్గినప్పుడు రక్తం పడే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో మనకు ఈ స్టేజ్తో సంబంధం ఉండదు. మనకు ట్రీట్మెంట్ తీసుకునే ముందు రక్తం పడవచ్చు, ట్రీట్మెంట్ తీసుకుంటున్నప్పుడు రక్తం పడవచ్చు, తర్వాత ట్రీట్మెంట్ అంతా అయిపోయిన తర్వాత కూడా మనకు సెక్యులే అంటాం, సెక్యులే ఆఫ్ ట్యూబర్క్లోసిస్ అంటాం. అంటే ఏంటంటే డిసీజ్ కంట్రోల్ అయిపోతుంది కానీ దాన్ని అది వదిలిపెట్టే స్కార్ ఉంటుంది కదా, మనకు పైన మనకు స్కిన్ మీద మనకు ఎప్పుడన్నా ఒక కురుపు కానీ ఏదైనా వచ్చినప్పుడు ఒక్కొక్కసారి లేకపోతే ఒక దెబ్బ తగిలినప్పుడు ఒక స్కార్ మిగులుస్తుంది. అట్లాగే మనకు ఈ టీబీ కనుక లంగ్ లోపల ఒక స్కార్ మిగిల్చింది అనుకోండి, సో ఆ స్కార్ చుట్టూ ఆ స్కార్ వల్ల మనకు కొన్ని ప్రాబ్లమ్స్ వస్తుంటాయి. దాంట్లో ఈ హీమోప్టసిస్ అంటే దగ్గుతుంటే రక్తం పట్టడం అనేది ఎప్పుడన్నా రావచ్చు. సో దానికి ఏంటంటే మనము ఎర్లీగా డాక్టర్ దగ్గరికి వెళ్ళాల్సి వస్తుంది. ఇమీడియట్గా వెళ్ళేస్తే మనకు ట్రీట్మెంట్ కన్జర్వేటివ్ ట్రీట్మెంట్ కింద మందులు ఇస్తే 99% కంట్రోల్ అవుతాయి. ఒక్కోసారి మ్యాసివ్ అయ్యి ప్రాణాపాయ స్థితి కూడా వస్తుంది. వాటిలో కూడా మనకు అది రాకుండా ఉండడానికి మనకు బ్రోంకియల్ ఆర్టరీ ఎంబలైజేషన్ అని అవసరం అనుకుంటే ఆ ఎఫెక్ట్ అయిన డిసీజ్ లంగ్ పార్ట్ ఉంది కదా, దాన్ని కూడా మనం సర్జరీ చేసి తీసేయాల్సి వస్తుంది. సో ఇటువంటి సిచ్యువేషన్స్ రేర్గా ఉంటాయి. మనకు ఎప్పుడు కూడా ఇంపార్టెంట్ గుర్తుపెట్టుకోవాల్సిందల్లా నేను ముందే చెప్పాను, ఇన్ఫెక్షన్కిను డిసీజ్కి మధ్యలో ఒక చిన్న గ్యాప్ ఉంటుంది. అండ్ ఇన్ఫెక్షన్ వచ్చినంత మాత్రమే డిసీజ్ రాదు. 100 మందికి ఇన్ఫెక్షన్ అవుతే 1% మాత్రమే డిసీజ్ వస్తుంది. అంటే ఏంటి, మన ఇమ్యూనిటీ మీద డిపెండ్ అయ్యి ఉంటుంది. మోస్ట్ ఆఫ్ ద టైమ్స్ మన ఇమ్యూనిటీ మీద డిపెండ్ అయ్యింది. సో మన ఇమ్యూనిటీని మనం ఇచ్చేయాలంటే తప్పకుండా మనం గుడ్ స్లీప్, గుడ్ రెస్ట్ అండ్ గుడ్ ఫుడ్. ఎప్పుడు కూడా గుడ్ ఫుడ్ ఉండాలి, గుడ్ స్లీప్ ఉండాలి. అండ్ ఎందుకంటే స్లీప్ వల్ల కూడా మన ఇమ్యూనిటీ, ల్యాక్ ఆఫ్ స్లీప్ ఉంటే కూడా మనకి ఇమ్యూనిటీ దెబ్బతింటుంది. ఎస్పెషల్లీ నైట్ డ్యూటీస్ చేసేవాళ్ళు బాగా ఇచ్చేసిన వాళ్ళకి ఛాన్సెస్ ఆఫ్ ఇమ్యూనిటీ లెస్ ఉంటుంది. తర్వాత ఫుడ్ ఇంపార్టెంట్, మంచి టైంకి ఫుడ్, వాళ్ళు మంచిగా తినటమే కాకుండా గుడ్ ఫుడ్ తినటమే కాకుండా టైమ్లీ ఫుడ్. నేను ఇవే చూస్తుంటాం యూజువల్గా. మనకు ఈవెన్ మనం చూస్తుంటాం కొంతమంది ఈ పిల్లలు ఎస్పెషల్లీ మనకి ఇంటర్మీడియట్ అయిపోయిన తర్వాత కాలేజీలో జాయిన్ అయిన వాళ్ళు దూరం కాలేజీకి వెళ్తుంటారు. దూరం కాలేజీకి వెళ్ళినప్పుడు వాళ్ళు పొద్దున పూట టిఫిన్ చేయకుండా వాళ్ళ తర్వాత లేట్గా స్కిప్ చేసేస్తారు, బ్రేక్ఫాస్ట్ స్కిప్ చేస్తారు, లంచ్కి అది చిన్న బాక్స్ తీసుకెళ్తారు. బాక్స్ తీసుకెళ్ళి సరిపోదు, వాళ్ళ ఏజ్కి గ్రోయింగ్ ఏజ్కి సరిపోదు. కానీ అయినా కూడా అట్లాగే మేనేజ్ చేసేసరికి ఓవర్ పీరియడ్ ఆఫ్ టైం ఒక 6 months 1 yearకి ఇమ్యూనిటీ డ్రాప్ అయిపోతుంది. అప్పుడు ఇన్ఫెక్షన్ వచ్చే ఛాన్స్. అంటే ఇమ్యూనిటీ తగ్గినా కూడా మనకి అటాక్ అయ్యే అవకాశాలు ఉంటాయి. ఇమ్యూనిటీ తగ్గినప్పుడు మాత్రమే జనరల్గా డిసీజ్ బయటపడుతుంది. కాబట్టి ఈ ఒకసారి ఇన్ఫెక్ట్ అయిన తర్వాత రాకుండా ఉండాలంటే ఇది తీసుకోవాలి. ఇన్ఫెక్షన్ రాకుండా ఉండాలంటే మెయిన్గా పేషెంట్ మాస్క్ పెట్టుకోవాలి, దగ్గినప్పుడు ఏదైనా గుడ్డ అడ్డు పెట్టుకోవాలి. ఇంపార్టెంట్, వెరీ ఇంపార్టెంట్. ఏ దగ్గు అయినా మనకు డిసీజ్ తెలియడానికే మనకు 2 వారాలు పడుతుంది యూజువల్గా. టీబీ పేషెంట్ మనం మొదటి రోజు దగ్గుతోనే మనం గుర్తుపట్టినాం. సో అప్పటిదాకా కూడా మనం ఏం చేయాలంటే వీ హ్యావ్ టు టేక్ ద మెజర్స్ సచ్ దట్ మనకు దగ్గు వచ్చినప్పుడు ఏ దగ్గు వచ్చినా కూడా మనకు నోటికి గుడ్డ అడ్డు పెట్టుకుంటే తప్పకుండా ఆ డ్రాప్లెట్ న్యూక్లియై ఫామ్ కాదు కాబట్టి ఆ ఇన్ఫెక్షన్ వేరే వాటి స్ప్రెడ్ కాకుండా ఉంటుంది. సో అదొకటి. రెండోది ఏంటి, మనం కూడా మిగతా వాళ్ళు కూడా నోటికి మాస్క్ అవసరం ఉంటే పెట్టుకోవాల్సి వస్తుంది. ట్రీట్మెంట్ ఎన్ని రోజులు పడుతుందండి? ట్రీట్మెంట్ చెప్పాను కదా, 6 months నుంచి 6 months, ఒక మినిమం 6 months. అండ్ కొన్ని కండిషన్స్లో మనం 9 months to 1 year ఇవ్వచ్చు, లేకపోతే 1.5 years ఇచ్చినవి కూడా ఉన్నాయి. ఇది నేను ఆల్రెడీ చెప్పినట్టుగా మనము 2,20,000 డెత్స్ అవుతుంటాయి ఎవ్రీ ఇయర్. సో ఆల్మోస్ట్ మనకు ఎవ్రీ 3 seconds 4 secondsకి
ఒక పేషెంట్ టీబీతో పోతున్నాడు. ఓకే. సో అంటే దాని సివియారిటీ అంతా ఉంటుంది. మనం దాన్ని కనుక నెగ్లెక్ట్ చేస్తే కనుక మనకు ప్రాణాంతకం కావచ్చు. రెండోది ఏంటంటే మెయిన్గా మనకు పేషెంట్ వాళ్ళు దే లూజ్ దేర్ జాబ్. సివియర్ అయిపోయినప్పుడు దే లూజ్ దేర్ జాబ్. అది కాకుండా మనకు సైడ్ ఎఫెక్ట్స్ లైక్ ఇలా చెప్పినట్టు దగ్గినప్పుడు రక్తం పడవచ్చు. సో ఇట్లాంటి కండిషన్స్లో కూడా పేషెంట్కి ప్లస్ తర్వాత స్కార్ మిగిల్చిందంటే మనకు దాంట్లో ఇన్ఫెక్షన్స్ వచ్చే ఛాన్స్ ఉంటుంది. రికరెంట్గా ఇన్ఫెక్షన్స్ వచ్చి పేషెంట్ని ఊరికే ఇబ్బంది పెట్టే ఛాన్సెస్ ఎక్కువ ఉంటాయి. సో ఈ ఇబ్బందులు ఉంటాయి. తర్వాత మరీ ఎక్కువ డిస్ట్రాయ్ అయిందంటే కనుక రెస్పిరేటరీ ఫెయిల్యూర్ అంటారు. యూజువల్గా ఏంటంటే రెస్పిరేటరీ సిస్టమ్ సఫిషియెంట్గా ఫెయిల్ అయినప్పుడు ఆక్సిజన్ రిక్వైర్మెంట్స్ అవి ఎక్కువ పడుతుంటాయి. తర్వాత పేషెంట్ రికరెంట్గా అడ్మిట్ కావాల్సి వస్తుంది. అది మనం ఎర్లీగా చేస్తే కనుక 99% మంచిగా క్యూర్ అయిపోతుంది. ఓన్లీ తేడా ఏంటంటే మనం ఎర్లీగా డయాగ్నోస్ చేయాలి. ట్రీట్మెంట్ మంచిగా చెప్పిన పూర్తి టైము మనం 6 months, ఎందుకంటే మనకు పేషెంట్ యూజువల్గా మానటానికి ఈ 6 months వాడకుండా మధ్యలో ఏం చేస్తుంటారంటే ఆపేస్తుంటారు. అది ఆపడానికి వన్ ఆఫ్ ద రీజన్స్ ఏంటంటే సైడ్ ఎఫెక్ట్స్ కావచ్చు, లేదంటే తగ్గిపోతుంది. 1 or 2 month లోపల పేషెంట్ నార్మల్ అయిపోతారు. సో నార్మల్ అయిపోయింది కదా అని చెప్పేసి బంద్ చేసేస్తాం. సో అట్లాంటి బంద్ చేయకుండా చూసుకోవాలి. సో దాన్ని ఆ కాంప్లైన్స్ కనుక మెయింటైన్ చేస్తే కనుక మనకు క్యూర్ రేట్స్ మంచిగా ఉంటాయి. పేషెంట్ తరఫున కంప్లీట్గా మందులు టైంకి వాడటం, చెప్పినంత డ్యూరేషన్ వాడటం, ఏదైనా సైడ్ ఎఫెక్ట్స్ ఏదైనా వచ్చినప్పుడు ఆ ట్రీట్ చేసే డాక్టర్నే మళ్ళీ కలవటం, అది ఇంపార్టెంట్. మనమే బంద్ చేసుకుని మనమే డిసైడ్ చేసుకుని ఈ మెడిసిన్ వేసుకుంటే నాకు ఈ సింటమ్స్ వస్తున్నాయి, ఇది తీసేస్తే వాడాలి. ఏదైనా ప్రాబ్లం ఉంటే తప్పకుండా డాక్టర్ గారు దానికి చేసుకోవాల్సిన చర్యలు తీసుకుంటారు. యూజువల్గా ఆపాల్సిన అవసరం చాలా రేర్గా పడుతుంది. ఇందా కూడా మనం విన్నాము, ఒక అపోలో దాని నుంచి వాళ్ళు ఆపారు. సో అటువంటి సిచ్యువేషన్ ఏర్పడినప్పుడు ట్రాన్సియంట్గా ఆపుతారు, మళ్ళీ వెంటనే రీస్టార్ట్ చేసుకుంటారు. ఎందుకంటే ఒకసారి డిసీజ్ ఉందని తెలిసిన తర్వాత తప్పకుండా ట్రీట్మెంట్ పడాలి, లేకపోతే అది నడవదు. దాన్ని ఏ విధంగా పెడతాము, మెడిసిన్స్ ఎట్లా అడ్జస్ట్ చేస్తాం అనేది డిపెండ్స్ అపాన్ ద కండిషన్ ఆఫ్ ద పేషెంట్. తీసుకోవాల్సిన డాక్టర్ డెసిషన్ దాని మీద డిపెండ్ అయ్యి ఉంటుంది.